2차 사이 통로에 있는 자동 판매기를 이용해 주시기 바랍니다. 고맙습니다. 도착을. 아침에 토마토 2개 먹고 왔는데. 귀여워. 샐러드도 맛있다 지금. 배고파. 매운 거 해도 됐겠다. 진짜? 아니 우리 아침에 매운 거 먹으면 안 되잖아. 깜짝 놀랐네. 먹어볼래? 미쳤다. 맛있다. 유용화 시켜주는데? 편하다. 진짜. 그래서 뭐가 아니야? 어? 쏙 빠져. 우와. 설마. 유레카이. 휘. 오, 주니즈 프리. 여기 저기 다 돼. 제가 이제 안 나올 거 봐. 잘 나와야 본전인 것 같아. 우선이냐 못 몰라해. 우와.
파스타에 소주 처음 먹어봐. 아 진짜? 오빠는? 우와. 공정서. 빨리 파스타 먹어야지. 어. 그면 삶기도 좋은 거 같은데 익은 거? 와. 개 맛있어요, 개 맛있어요. 내가 불타가 있는데. 이거? 오. 사진은 포토플렉스. 닭꼬치 추가. 나 박준희 6분이다. 왜 저러시죠? 너무 아직 다 버릴 거긴 한데. 아, 네. 잘 먹고 갑니다. 와. 예쁘다. 와.
먼저 페페로니 베이글. 피자 먹는 거 같다. 이거 어떻게 먹어? 한 입에 왕 먹는 거 아니야? 깨가 후두둑 떨어진다 이거.